털주머니를 살짝 당겼는데 뭔가 뿅 하고 나왔다가 들어갔습니다. 예상치 못한 공격. 그 안에 있는 건 피덩이였습니다. 갓 태어난 새 같은 모습으로 쭈쭈를 먹고 있는 것 같네요. 그 다음 또 들여다보니 아주 조금 커져 있어요. 또 당겨서 들여다보니 좀 더 컸는데 역시나 쭈쭈 먹는 중. 어미가 임신한 지 30일 만에 미숙아로 출산하는 이 동물은 스스로 엄마의 주머니로 들어가 6개월에서 8개월 동안 자랍니다. 외부 자궁이라고 생각하면 되는데 어느 정도 자라나오는 게 아닌 눈도 뜨고 털도 다 자란 상태까지 엄마의 주머니 안에 삽니다. 아늑해 보이지만 저렇게 긴 다리로 움직이는데 너무 불편하고 엄마 갈비뼈 나만하질 않을 것 같아요. 검진을 위해 주머니에서 빼내도 또 들어가는데 캥거루 진짜 대단해.